굿모닝입니다. 오늘은 날씨가 좋아요. 다행이다. 안녕하세요. 여기는 보라카이입니다. 오늘 날짜는 2020년 9월 19일 토요일입니다. 지금 시간은 오전 6시 17분을 지나고 있습니다. 여기 보시면 아시겠지만 지금 제가 있는 곳은 해난 리젠시 비치 리조트입니다. 비가 왔었나봐요. 바닥에 물이 있네. 해난 리젠시 비치 호텔 예약이 돼서 이번 주말에 세호랑 같이 호텔에서 지내려고 예약을 했어요. 아침에 눈 뜨면 맑은 날씨가 되어 있기를 기대하면서 잠을 잤는데 다행히 구름이 물러갈 기미가 보이네요. 오늘 날씨는 예쁠 것 같아요. 해난 리젠시 리조트는 지금 수영장을 이 비치 앞에 있는 이 수영장만 오픈을 하고 있습니다. 보라카이 주변의 아킬란 지방에서 관광객들이 찾아오고 있어요. 일로일로 쪽이나 근처에 있는 칼리보 쪽이나 그런 곳에서 관광객들이 헬스 카드를 써야 한다고 하더라고요. 그 각 지방에 있는 병원에서 헬스 카드, 지금 건강상 문제가 없다는 그런 헬스 카드를 작성하고 받아서 여행을 온다고 해요. 지금 보라카의 화이트 비치에는 호핑 투어도 없고요. 선셋 세일링 보트도 없고요. 정말 자연 그대로의 화이트 비치를 볼 수 있습니다. 화이트 비치에 마사지 하는 곳도 없고 머리 닦는 곳도 없고 삐끼도 아무도 없어요. 제가 지금 일어난 지 얼마 안 돼서 목소리가 많이 가라앉아서 이따 오후에 또 텐션을 올려서 나이트 마켓 실시간 방송을 해드릴게요. 날씨 너무 예쁘다. 선셋 예뻤으면 좋겠어요. 비치도 많이 고요한 것 같아요. 제가 해난 가든 리조트를 가보고 싶어서 해난 가든 디럭스룸을 예약을 했는데 해난 가든이 지금 문을 열지 않고 있는 것 같아요. 리모델링 중이라고 하네요. 그래서 해난 리젠시 리조트로 가라고 업그레이드를 해준다고 하더라고요. 근데 제가 지금 해난 리젠시는 여러 번 왔어서, 그리고 이전에 해난 아시죠? 보라카이 해난이 좀 불친절의 대명사였잖아요. 그래서 예전에 방문을 했을 때 룸 청소도 제대로 되지 않아서 여러 번 요청을 해야지만 청소하러 오고, 많이 지저분하고 그랬어서 안 좋은 기억이 있어요. 그 얘기를 같이 하면서 나는 그냥 해남 가든이 가보고 싶어서 예약을 했다. 해남 가든으로 주면 안 되겠냐. 이렇게 몇 번 요청을 했더니 제가 좀 까다롭거나 이제 컴플레인이 심한 고객이라고 생각을 했는지, 이전 같았으면 해난에서 신경을 하나도 안 쓸만한 그런 컴플레인을 신경 써서 들어줬나 봐요. 지금 보시면 제가 지금 방에서 영상을 올리고 있는데
비치뷰입니다. 화이트 비치뷰. 그다음 수영장 뷰. 프리미엄 룸이래요. 비치뷰 룸. 무료로 업그레이드 받았어요. 지금 해나는 예약하는 가격이 아고다에서 보니까 1박에 6만원대로 예약을 할 수 있고요. 공식 홈페이지 상에서도 무척이나 지금 저렴하게 예약 중이라서 필리핀 현지에 있는 사람들에게는 정말 싸게 보라카를 놀러 올 수 있는 그런 기회가 되는 시간인 것 같아요. 한국에 계신 분들께 죄송하네요. 저만 이렇게 호캉스를 하고 있어요. (10월 1일부터) 보라카이에 이제 관광객이 올 수 있대요. 슬프게도 한국 관광객이나 다른 나라 외국 관광객이 아니라 이제 지금 필리핀 지역에는 마닐라 쪽에서만 코로나 바이러스가 심각하기 때문에 마닐라 주변을 제외한 좀 코로나 바이러스가 확산되지 않은 곳에 있는 필리핀 사람들이 국내에 관광을 올 수 있게 한다고 해요. 10월 1일부터는 좀 많은 변화가 있을 것 같고요. 그때 되면 여러 군데 호텔도 예약을 받고 문을 연다고 하니까 그때가 되면 또 그때 분위기를 전달해 드릴게요. 일단 9월 19일 보라카이의 모습은 이렇습니다. 진짜 주변에서 노랫소리 하나 안 들리고 조용하게 리조트에 있으니까 보라카이 리조트에 있는 것 같지가 않아요. 비치에 사람들이 무척 많네요. 비치에 잠깐 나가보는 것도 좋을 것 같아요. 조식은 어떻게 되냐면요. 세 가지 메뉴 중에 한 가지를 고를 수가 있대요. 이제 해남 리젠시 같은 경우에는 QR코드를 주고 QR코드에서 세 가지 중에 하나를 선택하라고 하네요. 아침 화이트비치 진짜 지금 너무 궁금해서 빨리 옷 갈아입고 나가봐야 될 것 같아요. 제가 좀 자면서 이렇게 가운을 입고 자고 있었어서 옷 갈아입고 또 화이트비치를 잠시 전해드리겠습니다. 리조트 오니까 말이 너무 많아졌어요. 집에서 있던 기분이 아니라 되게 무척이나 새로운 기분 좋은 그런 기분이네요. 그럼 화이트비치에서 또 만나요. 잠시만요.